އަޅުގަނޑު ފަރާތުގަ ޖަހާފަ. އޭރުގަ ދެން ސިފައިންގޭގަ އޮންނަ ކަމެއް އެއީ އަރިކަށީގެ ފަރާތުގަ ތެޅުން. ދެން މި ވާގޮތަކީ އެހިސާބުން ފަހަތުން ގޮވާލަނީ އެހެރީ ކަނު ނުބަނދޭ، ކަނު ބަންނާށޭ. އެހިސާބުން އެބޭފުޅުންނަށް ހޭވެރިކަމެއް ވަނީ އަދި އަޅުގަނޑު ހުރީ ކަނު ނުބަނދެކަން. ދެން ވަގުތުން ފުރަގަހަށް، ދެ ފުރަގަހަށް ލާފަ ކްލިޕް އަޅުވާ ކަނު ބަނދެފަ، ދެފައި ކްލިޕް އަޅުވާ. ދެން އެހިސާބުން އަތްދަނޑި މައްޗަށް މި ނަގަނީ. ދެން ވަރަށް ހަޑިހުތުރު ބަހުން މުއާމަލާތްކޮށް އޭރުގަ ދެން ތިތީ ވެރިކަން ލިބިފައެއް ނޫން ހެއްޔޭ ކިޔާގެން މިޔަނި މީހަކަށް އެޔަނި މީހަކަށް ވެރިކަން ހޯދޭށޭ ކަލޭގެ ދެން އަޅުގަނޑު އުފަން މަންމަޔާ އަޅުވާ ހަޑިހުތުރު އެއްޗެހި ކިޔާ. ދެން މި ވާގޮތަކީ އާ ހިން ކިޔާ އެއްލަނީ. އޭރު އަޅުގަނޑުގެ ފަރާތުގަ ތަޅާލާފި. ދެން ކޮންމެއަކަސް ދެން ފުދޭވަރަކަށް ރިއްސާ ތަދުވެ. ދެން އެހިސާބުން އެ ތަޅަން ފެށިއިރުގަ ހަގީގަތުގަ އަޅުގަނޑު އެތާ ހުރެ ބުނިން އައްލާހަށްޓަކާ ތިހެން ނަހަދާށޭ. ބުނީމަ އަޅުގަނޑު ކަންފަތުގަ ޖެހޭ އަޑަކީ އައްލާހުތޯ ބާރުގަދައީ، މައުމޫނުތޯ ބާރުގަދައީ މި. ދެން އަޅުގަނޑު އެ ބާޅާވިޔަނީ އެތަން އަޅުގަނޑު ދެން އަނެއް މި ބުނި ޕްރޮގްރާމެއް ވީމަ އަޅުގަނޑު ސެންސަރ ކޮށްލާނަން. އެހެން ބުނެ ބުނި ދައްކާލާނަމޭ. ދެން އަޅުގަނޑު އެހިސާބުން ނިންމީ، ދެން މިހާރު ދެން މި މަރާލަން އުޅެނީއޭ. ހާދިސާ ކަވަރު ކުރުމުގަ އުޅުނު ނޫސްވެރިން ވެސް ހައްޔަރުކޮށް، އެއްވުމުގަ ބައިވެރިވި މީހުންނެކޭ އެއްފަދައިން އެމީހުންނާ ދޭތެރޭ ވެސް އަމަލު ކުރި. ސިފައިންގެ މި ގާތްގަނޑަކަށް 20ކަށް 30ކަށް މީހުން އެ ކުއްލިއަކަށް ނިކުމެގެން މި އަންނަނީ ގޯޅިގަނޑު. ދެން އަޅުގަނޑަށް އެ މަންޒަރު ސިފަވިއެކު ވަގުތުން އަޅުގަނޑު މީހެއްގެ ސައިކަލުގަ ހުރީ އޭރު ފަހަތުގަ ހުރެ ފައިބާ ނެގިތަނާއެކު އަޅުގަނޑާ ދިމާލަށް އައީ. ދެން އެމީހުންނަށް އަޅުގަނޑު އެތަނުގަ އެ ރޭން ފެށިގެން ހަރަކާތްތެރިވީމަ އަޅުގަނޑަކީ ކާކު ކަން ވަރަށް ފަސޭހަ އެނގިފަ އޮތީމަ ދުވެފަ އައިސް އަޅުގަނޑު ކަރުގަ ހިފާފަ ބުނީ މީ އެތާގަ އުޅުނު މީހެކޭ. ދެން އޭރުގަ ވޭނުގަ ސިފައިންގެ ވޭނުގަ ފުލުހުންގެ ވޭނުގަ ހުރި މީހަކު އައިސް ބުނީ މި ނުޖަހާށޭ. އޭރުގަ އަޅުގަނޑުގެ ބުރަކަށިމައްޗަށް އެކެތިފަހަރު އަރާފަ އޮތީ. އެހިސާބުން މި އެއްވެސް ގޮތަކަށް ނުއެއް ޖަހާ. އަޅުގަނޑު ގެންގޮސް ބަންޑާރަ ކޮށްޓަށް ވައްދާ އެހިސާބުން ދެން ބަންޑާރަ ކޮށްޓަށް ވަން ހިސާބުން ކަނުބަނދެގެން ވެއްދި. އެއީ އޭރު ގާތްގަނޑަކަށް 5:45 6 ޖެހުމަށް ގާތްވަނީ. އެ ސިފައިންގެން ޖަހާ، 6 ޖަހައިގެން ޖަހާ ރަނގަބީލު އަޅުގަނޑު އެތާ އެތެރެ ހުއްޓާ ޖީ ހަނދާން މިހާރު ވެސް އެބަހުރި. އޮގަސްޓު 13 ވީ ހުކުރު ދުވަހުގެ މެންދުރު ފަހު 3:20ގަ މާލެއާ މާލެ ކައިރި ރަށްރަށަށް ކުއްލި ނުރައްކަލުގެ ހާލަތު ނުވަތަ ސްޓޭޓް އޮފް އެމަޖެންސީ އިއުލާން ކުރި. އަދި މޯބައިލް ފޯނުން އެސްއެމްއެސް ފޮނުވުމުގެ ހިދުމަތާ އިންޓަނެޓް ހިދުމަތް މުޅި ރާއްޖޭން ކަނޑާލި. ޖުމްހޫރީ މައިދާނަށް އެއްވި ހާދިސާއާ ގުޅިގެން އިސްލާހީ ހަރަކާތްތަކުގަ ބައިވެރިވި ގިނަ ބަޔަކު ހައްޔަރުކޮށް ޖަލަށްލި. އޭގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހާ، ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ މެމްބަރުންނާ، މަޝްހޫރު ވިޔަފާރިވެރިންނާ، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރަކު ހިމެނުނު. އަޅުގަނޑު މި ގެންދިޔަ ގޮތަށް ގޮސް ލީ އޭރު ހުންނާނެ މި ހުސެން އާދަމް ބިލްޑިންގ މި ވެލްފެއާ ގޮޅި، އެ ގޮޅި ތެރޭގަ ބާއްވާފަ އޮތީ. އޮވެފަ އެއްވެސް އެއްޗެއް ކާން ނުދީ، އަނެއް ދުވަހު ހެނދުނު ސައެއް ނުދީ، އައިސް އަނެއް ދުވަހު މެންދުރު 11 ޖަހާއިރު ދޫނިދޫއަށް ގެންދިޔަ. ގެންގޮސް އެތާ ކުޑަގޮޅިއެއް ލީ. އެހެންވީމަ އެ ކުޑަގޮޅީގަ އަޅުގަނޑު ހޭދަކުރިން 3 މަސް ދުވަސް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު ހަޔާތުގަ އެންމެ އަނިޔާވެރި 3 މަސް ދުވަހަށް ވާނެ. ހަގީގަތުގަ މި އެ 3 މަސް ދުވަހު ތެރޭގަ ތަޖުރިބާ ކުރަން ޖެހުނު ކަންތައްތަކީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއްވެސް އިންސާނަކަށް، ދައުލަތެއްގެ ފަރާތުން، ސަރުކާރުގެ ފަރާތުން އެއްވެސް ކުށަކާ ނުލާ، ކުށެއްގެ ތުހުމަތެއް ނެތި އެގޮތަށް ބަންދުކޮށްފަ ހުންނަން ޖެހުމަކީ، ހުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ވަރަށް ބޮޑު އަނިޔާއެއް. އިސްލާހީ ހަރަކާތްތެރިންގެ ތެރެއިން ގިނަ ބަޔަކު ޖަލަށްލާ އަނިޔާ ކުރާ ކަމުގެ ޚަބަރުތައް ކަމާގުޅޭ ބައިނަލްއަގުވާމީ އިދާރާތަކަށާ މީޑިއާތަކަށް ކެނޑިނޭޅި ދެމުންދިޔަ. After 20 years of absolute autocratic rule and dictatorship and total use of military against us, we can't expect him to actually reform our country. It's time he steps down, it's time he resigns, and we will be getting ourselves into government, and we can solve this problem in Maldives. ސަރުކާރާ ދެކޮޅު ފަރާތްތަކުން ބައިނަލްއަގުވާމީ މީޑިއާއަށް ދެއްވާ މައުލޫމާތުތައް ދޮގުކޮށް، ދިވެހި ސަރުކާރުގެ ސްޕޯކްސްމަން ޑޮކްޓަރ އަޙްމަދު ޝަހީދު އިންޓަވިއުތައް ދެއްވަމުން ގެންދެވި. Placed in custody is because the offences that they have committed require preventive detention, and they are now in detention by judicial warrant. And just yesterday, they were produced before a judge who authorized their detention for a further period of 10 to 15 days. އަޅުގަނޑު މި ސަރުކާރުގެ ސްޕޯކްސްޕާސަން ކަންފީ މި ރައްޔިތުން ހިފާ ބާރަކީ އެކަމުގެ ބާރުތައް ލިބިފަ ބަޔަކަށް އޮންނަ ކަމެއް އެހެންނޫންތޯ؟ ސިފައިންނާ ފުލުހުންނާ އަދި އެހެން ބަޔަކަށް. އެހެންވީމަ ސަރުކާރު ސްޕޯކްސްމަން ދައުރަކަށް ވާނީ ސަރުކާރުން ދެކޭ ގޮތް ދުނިޔެ ހާމަކޮށްދިނުން. ދެން އިތުރަށް ކުރަމުން ގެންދިޔަ ކަމަކީ އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރިން ދުނިޔެ އެ ބުނާ އެއްޗެއް ތަރުޖަމާ ކޮށްދީ، ރާއްޖޭގެ އިސްލާހުތައް ގެނެވޭ ގޮތަކަށް ކަންތައް ބައްޓަން ކުރުމަށް. މީހުން ބަންދު ކުރުމަކީ އަޅުގަނޑާ ބެހޭ ކަމެއް ނޫން. އަޅުގަނޑު މަސައްކަތް ކޮށްފަ ހުންނާނީ މީހުންތައް ދޫކުރުމަށް ބާރުއެޅޭތޯ. އޮގަސްޓު 17 ވަނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން ދެ ވަޒީރަކު ދޫނިދޫ ޖަލަށް ޒިޔާރަތް ކުރެއްވި. ހޯމް މިނިސްޓަރ އިސްމާޢީލް ޝަފީޢުއާ ފިޝަރީޒް މިނިސްޓަރ ޢަބްދުﷲ ކަމާލުއްދީން ކުރެއްވި މި ޒިޔާރަތުގަ އޭރު ޖަލުގަ ތިއްބެވި ޚާއްޞަ މަޖިލީހުގެ ހަތް މެމްބަރަކާ ވަކިވަކިން ބައްދަލު ކުރެއްވި. އެ މެމްބަރުންގެ ވާހަކަތައް މީޑިއާގަ ހިއްސާ ކުރެއްވި. އެ އަޑުތައް ރަށުތެރޭގަ މިއުޅޭ އަނިޔާކުރުމާ މިނޫން ގޮތްގޮތުން އެބޭފުޅުންނަށް ނޭދެވޭ ކަންތައްތަކެއް އެބޭފުޅުންނާ ދޭތެރޭ ކުރެވެމުންދާ ކަމުގެ ވާހަކަތައް އެ ދޮގު ވާހަކައެކޭ. އެބޭފުޅުން މަގުފުޅުން އަޅުގަނޑުމެން ކައިރީގަ ހަމަ އަޅުގަނޑުމެން ދެނެވަޑައިގަންނަވާ ބޭފުޅުން އެ ހަފްތާވެސް ތިއްބެވި. އެބޭފުޅުންގެ ވާހަކަ އަޅުގަނޑަށް އެނގޭ އެކަން އެގޮތަކަށް ނޫންކަން ހިނގަނީ. އެބޭފުޅުންނާ ދޭތެރޭ ރަނގަޅަށް ކަންތައްތައް ކުރެވެމުންދާކަން. އެއްވެސް ކަހަލަ ގޮތެއް ބޭފުޅުންނާ ދޭތެރޭގަ ހަމަނުޖެހޭ ގޮތަކަށް އެއްވެސް މީހަކު އަމަލު ކުރި ކަމަކަށް ވިދާޅެއް ނުވޭ. އިހާނެތި ގޮތަކަށް އެކަންތައް ވެސް ކުރެއްވި. އަޅުގަނޑުމެން އެންމެން ހަމަ ގޮޅިތަކަށް ލާފަ، މި ބޭފުޅުން ކުރިމަތިން ހިންގަވާފަ، މި ބަލަމުން ވަޑާންނަވަނީ ހޭތަން ވެސް ވެނެ. ދެން ފެނުނީ ގޮޅި ހުޅުވާލާ ގޮޅިއަށް ވަތްތަން. ދެން އަޅުގަނޑުމެންގެ އިހްސާސްތައް އެބޭފުޅުންނަށް ވަގުތުން ދެންނެވިން. ދޯ ހަމަ ހަނދާން ހުންނާނެ އަދި ގެނެސް ކާރި ގޮޅިއަށް ވައްދާ އެނދު އަޅުގަނޑުމެން ނިދަން ހަދާފައި ގޮދަޑިމަތީގަ ބައިތިއްބާގެން އެ ވާހަކަތައް ހުރިހާ އެއްޗެއް ކިޔާދިނީ އަޅުގަނޑުމެން އިނގޭނެ. ދެން އެކަމަކު އެ އެނގުނީ އެތަނުން އެނބުރި ވަޑާ މާލޭގެ ވަޑާ މީޑިއާގަ ދެއްކި ވާހަކަތަކާ އަޅުގަނޑުމެން ދެއްކި ވާހަކަ ވަރަށް ތަފާތުކޮށް އެ ބޭފުޅުންގެ ބަޔާންތައް ދެއްވާފަ އޮތް. އޮގަސްޓު 21 ވަނަ ދުވަހު ފުލުހުންގެ ފަރާތުން ނޫސްވެރިންނަށް މައުލޫމާތު ދެއްވި. ހައްޔަރުކޮށްފާ ތިބޭ މީހުންނަށް އަނިޔާ ކުރާ ކަމަށް ދެކެވޭ ވާހަކަޔަކީ ކަނޑައެޅިގެން ދޮގެއްކަމަށް ވިދާޅުވި. ކުއްލިއަކަށް އައިސް ހަމަ ފަހަތަށް ކުރިމައްޗަށް އައްސާފަ ހުރި އަތް ފަހަތަށް އައްސާފަ ހަމަ ދަމާފަ، ދަމާފަ ގެންދިޔައީ. ދެން ހަމަ ގެންދިޔަ ގޮތަށް ލީ ލޯންޗަކަށް. ލޯންޗަކަށް ލާފަ އަޅުގަނޑާ ފަލާހުއާ ދެމީހުން ލޯންޗަކަށް ލާފަ މި ކަނޑަށް ނުކުތީ. ދެން ގެންދިޔައިރުވެސް ވަރަށް ފާޑު ފާޑު ވާހަކަ. ދެން ހަގީގަތުގަ މިކަހަލަ ތަނެއްގަ ދައްކަން ނުކެރޭ ކަހަލަ ހަޑި ބަހުން އެމީހުން މުޚާތަބުކޮށް ވާހަކަ ދައްކަމުން ގެންދިޔައީ. ކަނޑު މެދަށް ނުކުމެ ލޯންޗު ހުއްޓާލާ ހަމަ ކަނޑު މަތީގަ ވަރަށް އަނިޔާ ކުރި. ދެން އަޅުގަނޑުމެން އުއްމީދު ކަނޑާލިން ދެވަނަ ފަހަރަށް މި އާދެވޭނެ ކަމުގެ. ހަމަ އެއްކޮށް އުއްމީދު ކަނޑާލިން އަޅުގަނޑު. ހައްޔަރުކޮށްފާ ތިބި މީހުންނާ މެދު އަމަލު ކުރެވޭ ގޮތް ބެލުމަށާ އެމީހުންގެ ވާހަކަ އަޑުއެހުމަށް ރާއްޖޭގެ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރުންގެ އިތުރުން ކަމާ ގުޅޭ ބައިނަލްއަގުވާމީ އިދާރާތަކުގެ ގިނަ އަދަދެއްގެ ބޭފުޅުން ޖަލަށް ޒިޔާރަތް ކުރެއްވި. ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރެއްވިތާ 58 ދުވަސް ފަހުން، 2004 އޮކްޓޫބަރު 10 ވީ އާދިއްތަ ދުވަހުގެ ރޭ 6 ގަޑި 0 މިނެޓުން ފެށިގެން ކުއްލި ނުރައްކަލުގެ ހާލަތު އުވާލި. ތަހުގީގު ނިމެމުން ދިޔަ ވަރަކަށް ބައެއް މީހުން ދޫކޮށްލާ އަނެއްބަޔަކު ގޭގެ ބަންދަށް ބަދަލުކުރި. ގޭގެ ބަންދަށް ބަދަލުކުރި ބައެއް ބޭފުޅުންގެ ގެޔަށް އާންމުންނަށް ނުވަދެވޭ ގޮތަށް އެ ގޭގޭގަ އިއުލާން ހަރުކުރި. ފުލުސް އޮފީހުން ތަހުގީގުކޮށް ބަންޑާރަ ނާއިބު އޮފީހަށް ހުށައެޅި މައްސަލަތަކުގެ ތެރެއިން ބައެއް މީހުންގެ މައްޗަށް ޝަރީއަތް ހިންގުމަށްޓަކާ ބަންޑާރަ ނާއިބުގެ އޮފީހުން ކޯޓަށް ހުށައެޅި. އެ މައްސަލަތަކުގަ އާންމު ގޮތެއްގަ ދައުލަތުން ކުރެއްވި ދައުވާއަކީ، ޣައިރު ގާނޫނީ އެއްވުމެއްގަ ބައިވެރިވުމުގެ ކުށުގެ ދައުވާއާ، ޣައިރު ގާނޫނީ އެއްވުމަކުން އަމަން ނަގާލުމުގެ ކުށުގެ ދައުވާ. މީގެ އިތުރުން، ގާނޫނީ ގޮތުން އުފެދިފާވާ ސަރުކާރާ މެދު ދިވެހިންގެ ތެރޭގަ ދެކޮޅުވެރިކަމާ، ރުޅިވެރިކަން އުފެއްދުމުގެ ކުށުގެ ދައުވާވެސް ބައެއް ބޭފުޅުންގެ މައްޗަށް ކުރެއްވި. 2004 ޑިސެމްބަރު 26ގަ ރާއްޖެ ކުރިމަތިވި ސުނާމީ ހާދިސާއާ ގުޅިގެން ދައުލަތުން ކުރެއްވި ދައުވާތައް އަނބުރާ ގެންދެވި. ހުކުމެއް ވެސް ނީއްވަން މި ޖެހުނު ސަބަބަކީ ފުރަތަމަ 90 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެންނާ ހަމަ ބޭރު ދުނިޔެއާ ވަރަށް ރަނގަޅަށް ގުޅިފައި. އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ހަމަ ބޭރުގަ ތިބި. އަނެއްކާ ފަހުން އައިސް، 2003، 2004ގައި އަޅުގަނޑު މީހުން ސީދާ ބޭރުގަ އަރުވާލައިގެން ތިބި. އެހެން އެމީހުންނާ ބޭރު ދުނިޔެއާ ގުޅުމުގެ ސަބަބުން މި ހަރަކާތުގެ މީހުން އެއްގޮތަކަށް މީހުންނަށް ހުކުމްތައް އިއްވާ ހަދާނުލެވުނީ. އެ އީޔޫގެ އެހާ ބޮޑު ޓީމެއް އައިސް އަޅުގަނޑުމެންނާ ކުޑަގޮޅީގަ ބައްދަލުކުރި. ދެން އައިސް އެމެރިކާގެ ސީދާ ސަފީރު އައިސް ކުޑަގޮޅީގަ އަޅުގަނޑު ތިއްބާ އައިސް މީ ކުޑަކަމެއް ނޫނެއް ނޫންތޯ. ދުނިޔޭގެ އެންމެ މަތީ ބާރުގެ އެތަނަށް ހަވާލުވެގެން ހުންނަ ސަފީރު އައިސް މި ބައްދަލު ކުރަނީ އަޅުގަނޑުމެން ކުޑަގޮޅިތަކުގަ ތިއްބައިގަ. އެހެންވެ އަޅުގަނޑުމެންނަކީ މީ ކޮންމެސް ކަމެއް ކުރި ބައެއްކަމުގަ ދެކޭތީ އެކަހަލަ ކަންތައްތައް އެހެން. އައިސް މި ހުކުމް ނީއްވުނު ހިސާބުން މީތި މި މުޅިން ޖައްވުތެރެ ނުކުމެގެން ދިޔައީ.